ఇబ్బంది? సార్ బాబు గురుగురు అని బాగా అంటుండు, కొంచెం చెప్పరా సార్? సో చాలా మంది పేరెంట్స్కి ఇదే కంప్లైంట్, మా బాబు గురుగుర అంటున్నాడు సార్, ఎందువల్ల అనేది. ఫస్ట్ గురుగుర ఎందుకు వస్తుందంటే బేసిక్ రూల్ ఏంటంటే చూడండి, వాళ్ళు గాలి తీసుకునే దారి అంటే ముక్కు నుంచి గొంతు వరకు ఏమి అడ్డున్నా కూడా సో గురుగుర సౌండ్ వస్తుంది. ఆ అడ్డు ఎందుకు ఉంటుంది? సో సింపుల్ జలుబు వల్ల ఉంటుంది, జలుబు వల్ల ముక్కులో తెమ్మడనే అడ్డుపడే అవకాశం ఉంటుంది, లేదు జలుబు వల్ల కొన్నిసార్లు ముక్కులో కండ కూడా కొంచెం ఉబ్బుతుంది అనమాట. సో దానివల్ల కూడా ముక్కు దిబ్బడ అవుతుంది, గురుగుర సౌండ్ వస్తుంది. ప్లస్ కొన్నిసార్లు కొందరికి జలుబు అనేది ముక్కు వెనుక నుంచి కారుతూ ఉంటుంది గొంతులో, సో దానివల్ల కూడా గురుగుర సౌండ్ వస్తుంది. కొందరికి పిల్లలకి పాలు వెనక్కి వస్తాయి, సో వెనక్కి వచ్చిన ముక్కులో కూడా వస్తాయి, సో అలా పాలు వెనక్కి రావడం వల్ల కూడా గురుగుర సౌండ్ చేస్తూ ఉంటారు. అది కొందరికి ఉమ్ము అనేది గొంతులోనే ఉండిపోతుంది, వాళ్ళు మింగరు పిల్లలు, ఎందుకంటే ఒకే పొజిషన్లో ఇలా పడుకుంటారు కాబట్టి. సో వాళ్ళు మన పెద్దవాళ్ళలాగా వాళ్ళు మింగరు, దానివల్ల కూడా గురుగుర ఉంటుంది. కొందరికి గాలి తీసుకుని ఉంటుంది కదా స్వరపేటిక, కార్టిలేజ్ కానీ నోస్ వెనుక ఉన్న కార్టిలేజ్ కానీ సాఫ్ట్గా ఉంటాయి, సో అది కొలాప్స్ కావడం వల్ల కూడా గురుగుర అంటూ ఉంటారు. సో ఎలా తగ్గించాలి అంటే చూడండి, ఫస్ట్ జలుబుకు మీ డాక్టర్ జలుబు చుక్కలు రాసింటారు కదా బేసిక్ జలుబుది, అది వాడుకోవచ్చు. అయినా తగ్గలేదంటే మీ దగ్గర సెలైన్ డ్రాప్స్ ప్రతి ఒక్కరి దగ్గర ఉంటాయి, సెలైన్ నాసల్ డ్రాప్స్, అది ముక్కులో మీరు స్ప్రే చేయొచ్చు, వేయచ్చు. సో అది మీరు రోజులు ఎన్నిసార్లైనా వేయచ్చు. సో ఫీడింగ్కి ముందు, ఫీడింగ్ తర్వాత, పడుకున్నప్పుడు ఎప్పుడైనా వాడుకోవచ్చు, దానివల్ల కూడా సగం తగ్గుతుంది. అయినా తగ్గట్లేదు అనుకుంటే మీరు బేబీని పిల్లో మీద అప్రైట్ పొజిషన్లో పడుకోబెట్టాలి, 30 degrees అప్రైట్ పొజిషన్లో పడుకోబెట్టడం వల్ల గ్రావిటీ వల్ల అది దాంతకది తగ్గిపోతుంది అనమాట ముక్కు దిబ్బ అనేది. అయినా తగ్గట్లేదు అనుకుంటే మీరు బేబీని ప్రోన్ పొజిషన్లో పడుకోబెట్టచ్చు, అంటే టమ్మీ టైం చూపించాం కదా, సో టమ్మీ టైం చేసినట్లు మీరు టమ్మీ టైం చేసినా కూడా దానివల్ల కూడా గురుగుర తగ్గిపోతుంది. సో అయినా కూడా తగ్గట్లేదు అనుకుంటే చూడండి, గొంతులో ఉన్న తెమ్మడ తగ్గాలంటే మటుకు బేబీని పైకి తీసుకుని బర్పింగ్ చేయాలి, పొజిషన్ రైట్ ఆర్ లెఫ్ట్ పడుకోబెట్టచ్చు, దానివల్ల గొంతులో ఉన్న తెమ్మడ కూడా తగ్గిపోతుంది. ఓకే, కానీ ముక్కులో ఉన్న దిబ్బడ జలుబు తగ్గట్లేదు అనుకుంటే మీరు ఏం చేయాలంటే, నెబులైజర్ మీ దగ్గర ఉంది కదా, ఓన్లీ సెలైన్ నెబులేషన్ చేయాల్సి వస్తుంది. ఓన్లీ ఎన్ఎస్ వేసి నెబులేషన్ చేసినా కూడా సో ముక్కు దిబ్బడ గురుగుర సౌండ్ తగ్గుతుంది. చలికాలంలో రూమ్ ఎయిర్ అనేది డ్రై అయిపోతుంది, డ్రై కావడం వల్ల కూడా ముక్కులు పట్టేస్తాయి, ఫ్యాన్ వేసినప్పుడు కూడా పట్టేస్తాయి. సో అది డ్రై కాకుండా పట్టేయకుండా ముక్కులు ఉండాలంటే మీరు రూమ్లో ఉన్న ఎయిర్ను హ్యూమిడిఫై చేయాలి ఏదో. సో ఈ కేర్ తీసుకోవాల్సి ఉంటుంది. ఇంత తీసుకున్నా కూడా కొందరు పిల్లలకి గురుగుర ఉంటుంది. చూడండి, ఫీడింగ్ బాగానే తీసుకొని వెయిట్ బాగా పెరుగుతూ ఉంటే మన ప్రాబ్లం ఏం లేదు, ఆటోమేటిక్గా తగ్గిపోతుంది. డాక్టర్ని ఎప్పుడు కలవాలి అంటే చూడండి, పిల్లలు రాతంతా అస్సలు నిద్రపోవట్లేదు, పాలు సరిగా తాగట్లేదు, దగ్గు బాగా వస్తుంది, దగ్గు ఉన్నా కూడా లేదు ఫీవర్ ఉన్నా కూడా డాక్టర్ని అయితే కలవాల్సి వస్తుంది. హోప్ యూ అండర్స్టాండ్, మీకు అర్థమైందా? అర్థమైంది సార్. ఓకేనా? థ్యాంక్ యూ. ఓకే, థ్యాంక్ యూ వెరీ మచ్. ఓకే.